우리는 바다입니다. 삼면이 바다인 대한민국. 우리는 바다와 공동 운명체이기에 신라의 장보고대사도 청해진으로 우리의 바다를 지키고자 하였죠. 15,285km의 해안선과 3,358개의 섬의 수를 곱해보면 5,100만이 가리키는 숫자는 마치 대한민국의 5,100만여 명처럼 우리가 바다고 바다가 우리라 가리킵니다. 5,100만여 명이 살아가기 위해 미래를 준비해야 하고 우리는 천혜자원 바다를 사랑함으로써 미래를 준비할 수 있습니다. 풍부한 어족자원과 무한한 광물자원이 존재하는 바다. 바다를 사랑합니다. 바다는 우리입니다.